마태복음 16장 13절에서 20절입니다. 됐어? マタイの福音書16章13節から20節です。 찾으셔서 일본어로 읽도록 하겠습니다. 共にお読みしたいと思います。さて、ピリポ・カイザリアの地方に行かれたとき、イエスは弟子たちに尋ねて言われた。人々は人の子を誰だと言っていますか？彼らは言った。バプテスマのヨハネだという人もあり、エリアだという人もあります。また、他の人たちはエレミアだとか、また預言者の一人だと言っています。イエスは彼に言われた。あなた方は私を誰だと言いますか？シモン・ペテロが答えて言った。あなたは生ける神の御子、キリストです。するとイエスは彼に答えて言われた。バルヨナ・シモン、あなたは幸いです。このことをあなたに明らかに示したのは人間ではなく、天にいます私の父です。では、私もあなたに言います。あなたはペテロです。私はこの岩の上に私の教会を建てます。ハデス門もそれには打ち勝てません。私はあなたに天の御国の鍵をあげます。何でもあなたが地上でつなぐなら、それは天においてもつながれており、あなたが地上で解くなら、それは天においても解かれています。アーメン。 제가 이제 그 병원에서 복음을 받고 영접을 했잖아요. そして私が病院で福音を受けて、受け入れをしました。 근데 나를 복음 전한 그 사람이 그 다락방에 연결을 해줘, 계속 들을 수 있도록 연결을 해줘야 되는데 그걸 안 해주고 그냥 간 거예요. で、私に福音を伝えてくださったその方がタラパンをつなげてくださったのではなくて、ただもう帰ってしまいました。 영은 바뀌었지만 제가 많이 시달리죠. 하나님의 말씀을 모르니까. 霊は変わったものの、神様の御言葉を知らなかったため、とても悩み苦しんでた状 그래서 態で 이제 す。 우리 어머니는 병원에서 못 고친다고 모시고 가라 그래요. うちの義母姑がもう病院ではもう治すことができないからもう家に帰ってくださいっていうことでした。 집에 온 거예요. で、家に帰ってきました。 근데 너무 갈급한 거예요. で、あまりにも上乾いてたのです。 그 말씀을 또 듣고 싶은데 어디서 듣지? その御言葉がもう一度聞きたいのにどこで聞けばいいのかが分かりませんでし 그러니까 た。 너무 답답하고 막 이래가지고 이제 우리 그 저랑 이제 한 동네에 교회 다니는 사람이 있었어요. で、とてももどかしかったので、その周りに近所にこう教会に通ってる方がいらっしゃったんですね。 그래서 그냥 가서 물어보려니까 좀 쪽팔리잖아요. で、ただその行ってその尋ねその方にもう聞くのがちょっと恥ずかしかったんです。 그래서 빈대떡을 하나 탁 만들어 갖고요. で、チヂミを作って、 근데 그 집을 찾아간 거예요. そこの家に訪問しました。 마음은 이제 그건데 이제 아유 그러니까 뭐 주러 왔다 이렇게 하려고. 私の考えではその教会について聞きたかったのに、チヂミを作りましたっていうことで。 근데 집에 가니까 없어. で、家に立ってたらいなかったんですね。 에이 그러니까 돌아오는데요. で、また家に帰ろうとしてた時に、 근데 그 옆집에서 뭐 소리가 토록토록 들리는 そ 거예요. の住んでた家のその隣になんか音がしたんです。 그래갖고 지나가다가 그 창문에다가서 귀를 이렇게 대고 있었어요. で、音がしてたので、その家の窓の近くに耳をこう。 근데 거기서 이 그리스도에 관한 얘기를 하고 있는 거예요. で、そこの家の中でキリストについて話してたのです。 다시 말하면 다락방을 하고 있었던 そうい 거예요. わゆるタラパンをしてたのです。 근데 끝까지 이제 막 듣고 있었어요. で、最後までずっと聞いていました、こっそり。 다락방이 다 끝났잖아요. で、タラパンが終わりました。 근데 기도하고 이제 뭐 떡 같은 거 먹으면서 포럼하잖아요. で、祈りながらもお餅でも食べながらこうフォーラムをするじゃないで 근데 すか。 포럼 내용이 제 얘기를 하는 거예요. で、フォーラムの内容に私の名前が入っていったわ 야, け 그 です。 기목기 교만하더니 드디어 깨졌다 막 이러면서. 鼻の高いキモキやっとこう大変な目にあったっていう。 아무리 교회 오라 예수 믿으라도 절대 그 교만해갖고 안 믿더니 드디어 일 터졌다 막 も 이러면서. ういくら教会に来なさいって言っても、もうあんなに鼻が高くて高慢だからもう絶対来なかったのに、やっと事件が起きたっていうこと 그 でした。 사람들이 그 지역에서 이제 말씀 운동하면서 저를 이제 기도 제목에 올려놨던 거예요. その彼らがその地域で御言葉運動をしながら、私の名前をその伝道運動のその
名前としてこうリストをしてたわけ 제가 ですね。 거기 들어간 이제 걸린 거죠. そこに私の名前があったわけです。 그래서 그냥 문을 확 열고 들어갔어요. で、その時に門をバッと開いて入りました。 사람들이 깜짝 놀래. 人々がみんなびっくり驚きました。 내 욕했지? 내가 막 ね、私の悪口したでしょって言いました。い 욕한 거 아니라고 막. や、悪口ではないっていう話を 그래서 して 그때부터 제가 거기 다락방에 참석하게 된 거예요. で、その時から私のタラパンに参加するようになりました。 근데 제가 많이 시달리니까 で、私がとても悩み苦しんでたんですね。 일주일에 한 번만 해준다는 거예요. 週に1回しかないっていうことを聞いて、 그래서 저 얘기했어요. 私がこう言いました。 병원에 중환자들이 있다. で、病院には重病のその患者さんたちがいる。 중환자들은 맨날 밥을 못 먹어서 닝게를 맞는다. で、彼らはもう食事ができないため点滴をしている。 그러니까 나는 중환자다. 私はその同じく重病です。 영적으로 굉장히 중환자다. 霊的に重病です。 한 번 갖고 안 된다. 1回では足りない。 그래서 저를 2번씩 で、 받았다니까요. 私はタラパンを週に2回受けました。 그때부터는 이제 전에는 교회 안 나가는 게 제 기도 で 제목이었거든요. かつては私は教会に通わないのが私の祈りの課題でした。 교회가 가졌어요. で、教会がもう行けるように、もう自然と行けるようになりました。 그 교회 말고 その、以前通ってた教会ではなくて、 동북교회. 東部教会です。 그냥 막 누가 오라고 아는데 새벽에 일찍 가서 기도하고요. 誰が来なさいって言われたわけでもないのに、蒼天にも早く行ってもう祈ったり。 성령이 내게 임하니까 내가 되어졌다니까요. 聖霊に満たされると私がそういう風に成り立ちました。 너무 구시기도도 가고 싶고요. あまりにももう9時の祈り会にも行きたくなって。 근데 그러다 보니까 제가 병원에 이제 일을 했잖아요. で、その時は私病院で勤めてた、働いてた時だったんですけど。 결혼하고 나서는 이제 우리 아이들도 있고 그러니까 제가 파타임으로 병원에서 일했거든요. で、子供も行って結婚してからはもうパートタイムでこう働いてました。 그때만 해도 이제 우리 병원에 우리 간호사들하고 의사들하고 그냥 잘 놀았어요. で、その時はまだ医者さんたちとその看護師さんたちと仲良くこうワイワイしてました。 예수 믿기 전엔 제가 회식의 꽃이었거든요. で、イエス様を信じる前は私が打ち明けの花のような存在でした。 노는 거 좋아해가지고. あまりにも遊ぶのが好きだったので。 그래갖고 이제 간호사들하고 우리 의사들하고 그 중간 역할을 제가 나이가 있으니까 좀 했거든요. で、その看護師さんたちと医者さんたちのその中間の間の役割を私がしてま 그러니까 す。 제가 없으면 회식도 안 해요. で、私がいなければ飲み会もしないわけ 왜냐 です。 중간 역할을 해줘야 その 되니까. 間の役をしてたからです。 근데 문제는 내가 예수를 영접한 거예요. 問題は私がイエス様を受け入れたっていうことです。 너무 그게 싫은 거예요. もう飲み会が嫌になりました。 근데 사람이 확 바뀌어버렸잖아요. 人がもうガラリと変わったわけです。 어제 유상이 포럼하듯이. ユウさんが昨日フォーラムされたかのように。 근데 갑자기 저기 뭐야 회식 안 가요. 그럴 수가 없는 거예요. でもこれから私は飲み会絶対行きませんって言えなかったんですね。 또 한두 번 이제 미뤘어요. で、1回2回も延期しました。 근데 기다리다 세 번째 또 잡은 거예요. 네, 맞았어. 저를 포함해서. 私を3回目に飲み会に誘われたわけです。 그 어디다 얘기해요? どこに話せばいいの 내 でしょ 교회 うか。 갔어요. 이제 구시기도 했대. で、教会に9時の祈り会に行きました。 하나님 앞에 이른 거예요. 神様の前にチクったわけです。 하나님 나는 이제 그거 가기 싫어요. 神様は私は飲み会行きたくないです。 하나님 아시잖아요. 神様はもうご存知ではないで 아, しょ 나 う 술 か。 먹기 싫어요. 私はもうお酒は飲みたくありません。 옛날에 잘 마셨거든요. 昔はとても好きでしたけ 그런 ど、 것도 싫고요. もう嫌です。 정말 가기 싫어요. もう本当に行きたくないです。 그리고 이제 그 다음날 아침에 출근을 하는데요. というふうに祈ってからその次翌日出勤しまし 아, た。 병원에 이제 헤드 간호사가 있어요. で、病院にはヘッド看護師さんがいらっしゃるんですね。 거기가 빠지면 안 되거든요. その看護師は必須参加です。 근데 나를 보더니 탁 때리면서 하는 소리가 어젯밤에 가서 기도했지 이러는 거예요. で、私の見ながら看護師さんが私をかって叩きながら昨日祈ったでしょって言われまし 밤새 엄마 아빠가 싸갖고 엄마가 다리가 부러졌대. た。で、夜その方のご両親が夜中ずっと喧嘩してて、お母さんの足が怪我した。で、 그래서 병원에 입원했대요. 病院に入院しました。 그래서 지금 당장 병원에 가야 で、 된대. 今すぐ病院に行かなければならない。 그가 회식을 못 한다고 와서 얘기하려고 가는 거래요. なので、病院で飲み会ができないという話をしようとして。 그래서 야, 나 기도는 했지만 니네 엄마 다리 부러지라고는 안 했다. 私が祈ったのは祈ったけど、あなたのお母さんが怪我するのは願ってないっていう。 어쨌든 기도를 했잖아. まあ、 그러더라고요. とりあえず祈ったでしょって言われました。 그래서 그때부터 아무튼 회식이 없어졌어요. で、その時から飲み会がなくなりました。 근데 그러고 나니까 이제 병원에 일을 하는데요.
で病院で働いてた時に 우리 간호사다가 어떤 놈이 계속 조는 거야 일하다가. である看護師さんの一人の子がずっと居眠りをしてたわ 왜 けで 맨날 す。 조냐 그랬더니. なぜそんなに居眠りしてるのって 밤에 聞き 잘 ました。 때마다 이렇게 꿈에 귀신이 나타나는 거예요. 寝る時に夢に悪霊が現れたっていうことです。 그래서 깨가지고요 무서워서 잠을 못 잔대요. で怖くて怖くて寝れないっていうことで 거기 す。 순복음교회 다니고 있었거든요. 純福音教会を通ってた 그러니까 子でした 목사님한테 얘기했더니 네 기도가 하늘에 상달이 안 됐대나 막 그랬대요. その話を牧先生に話したら牧先生があなたの祈りがまだ天に届いてないっていう返事を受けた 야 そ 너 うで 이따 す。 근무 끝나고 남아. いや終わってから仕事終わってからまた私に会いましょうって言いまし 근데 た。 일하고 다 보낸 다음에요. で仕事終わってから 걔 병원에 이제 앉혀놓고 제가 이제 복음을 전한 거예요. その子に私が福音を伝えました。 복음 다 전하고 이제 영접을 했어요. で福音を伝えてから受け入れを申しました。 근데 처음이니까 영접기도 어떻게 하는지 몰라서 너는 눈 감고 나는 눈 뜨고 한 거예요. で私はもうその時初めてだったので受け入れの祈りをどうすればいいかわからなくてその子を目を閉じらせて私はこれを見ながら祈りました。 오늘부터 너 그 귀신이 이제 너한테 못 온다. で今日からあなたはその悪霊が来ることができない。 아, 올 수도 있잖아요. 来る可能性もあると思います 와도 けど 괜찮잖아요. 来ても大丈夫じゃないですか。 그때는 지정신이 아니라 절대 안 온다 막 이렇게 얘기한 もう 거예요. その時はなぜ正常じゃなかったせいか絶対来ないっていうふうに言ってしまったんです。 그리고 이제 집에 왔단 말이에요. そして家に帰ってきました。 걔는 몇 년 동안 그걸 계속 똑같은 꿈을 꿨다는 거예요. その子は何年も何年も全く同じ夢を何回も見たっていうことで 근데 す。 집에 갔는데 밤에 오면 어떡하지? 이 생각이 드는 で 거예요. 私が家に帰ってその子の夢にまた訪ねてきたらどうしようと思ったんです。 그래가지고 이제 구시기도에 이제 교회 간 거예요. でまた9時の祈り会に行きました。 하나님 거기 귀신 오면 어떻게 안 오게 해주세요. でその子の家がまた悪霊にあったらどうします、来ないようにしてくださいって祈りました。 그래가지고 그 다음날 아침에 싹 갔거든요. でまたその翌日また病院に行き 그랬더니 ました。 걔가 느닷없이 내 등을 때리면서요. その子がいきなり私の背中をバンって叩きなが 제가 ら 몇 년 동안 처음으로 잠을 잘 잡았대요. で私が何年初めて熟睡ができたっていうことでした。 제가 잘 믿지도 않으면서 내가 그런다고 했잖아. 막 이러고. 私もあんまり信じてなかったくせに私がそう言ったでしょっていうふうに言いまし 이제 た。 그때부터 이제 그런 우리 간호사들이 생긴 거예요. でその時からそういう看護師さんがたくさんいたわけです。 어떤 애는 계속 똑같은 질병에 시달리고요. で子はまた同じ病に悩み苦しんでいたり 근데 병원이 이제 거기 여러 병원이 있었거든요. で私が勤めた病院は他の病院もたくさんいるそのビルで 소문이 した 나갖고 자꾸 와서 얘기해달라는 거예요. でそれが噂になってたくさんもう話してほしいっていう 그러니까 사람들이 것도가 많아졌어요. で人々が多くなりまし 근데 た。 내가 병원장도 아니고. で私が病院長でもなかったわけ 뭐 です。 어디서 일을 해? 어디서 해요? どこでその御言葉運動をすればよかった 그래갖고 ん 이제 でしょう。 퇴근하면서 제가 한마디 했어요. で家に帰りながらこう言いました。 하나님이 내가 병원장도 아닌데 자꾸 사람들이 얘기를 해달래요. で私は病院長でもないのにそういう御言葉の話をたくさんしてくださいって誘うわけです。 어디서 해준대요? どこですればいいんでしょうか。 그러고서 이제 집에 왔어요. で家に帰ってきました。 그리고 제가 병원 파타임이기 때문에 한 달에 이제 한 일주일 정도만 나가거든요. で私がシフト制だったので1ヶ月に1週間ぐらいしか出勤しなかったん 이제 です 그 ね。 다음 달에 이제 병원에 일하러 가는데요. その次にまた病院に働きに行った時に 내가 일하는 병원의 3층에 약국이 들어온 거예요. 私がその働いてた建物の3階に薬局が入りました。 그래 딱 들어가서 보니까 그 입구에다 주 예수를 믿으라 이렇게 써 있어요. その薬局に主を信じなさいというふうにそういうのが書かれてありました。 그래서 이제 그 약사들이 여자 약사 둘인데요. 薬剤師が2人女の方が2人いたんですけど 그 이런 얘기를 하는 거예요. こういうような話をしてくださいます。 신기하다 하면서 とても不思議です。 자기네들은 여기하고 집이 멀대요. 私たちはここからとても遠いところに住んでいます。 그 약국을 그 집 근처에다 약국을 하나 내려고 그랬대요. で家から近いところに薬局を起業しようと思ったわ 근데 けです。 누가 여기다 계속 약국을 내라 그러더래요. 誰かずっとここで薬局をしてくださいと誘ったわけです。 너무 싸게 해주면서. とても値段も安くしてくれて。 그 둘 다 교회 다니는 2人 사람이었거든요. とも信者でした。 그 너무 신기해갖고 거기다 약국을 내고 건물이 너무 크거든요. で不思議だったんですけどとてもその薬局が大きかったため
그래서 이제 거기에 자기네들이 이거 분명히 하나님의 계획이 있다. これは必ず神様の計画があると思ったわけです。 한 켠에다가 예배드릴 수 있는 장소를 만들어낸 その 거예요. 薬局の中に礼拝を捧げることができる場所を作ったんで 그래서 す。 자기네들이 이렇게 만들어 놓긴 했는데 어떻게 할지 몰라서 그냥 기다리고 있다는 で 거예요. 場所は作っていたもののどうすればいいかわからなかったため待っているだけですっていうふうに言いまし 그래서 た。 제가 얘기했죠. で私がこう言いました。 내가 기도했다. 私が祈りました。 우리 예배 드려야 되는데 장소가 없다고 내가 지난달에 와서 얘기하고 갔다. 私が礼拝を捧げたいのにその場所がないからっていう話を先月やりま 그럼 しまし 성장 た。 가서 여기서 해달라는 거예요. っていう話をしたら薬剤師の方々がもう今来てやってくださ 근데 いっていうふうに 거기는 言いました。 약사들이 주인이잖아요. その薬局の薬剤師っていうのはその建物その薬局の主人っていうことで 아무 때나 와도 돼. だからいつ来ても関係ないという 그리고 또 병원은 점심시간이 있잖아요. で病院にはランチタイムがありますね。 그때는 이제 간호사들이 다 쉬어요. 병원도 쉬고. だけどその時は看護師みんな暇なわけです。 근데 그때부터 이제 그 약국에서 이제 다락방이 시작된 その 거예요. 時から薬局でタラッパンが始まりました。 많은 사람이 실은 영접을 했는데요. 多くの人々が受け入れしました。 아, 제자는 그렇게 많이 안 나왔어요. 弟子はそんなにあんまり出なかったです。 제자는 한 2명, 3명 정도 나온 것 같아요. 弟子は 지금까지 3人ほど今まで 근데 거기 다락방 하다가 이번에 이제 거기서 나온 우리 간호사가 이번에 이제 이렇게 장로 안수 받거든요. でそこで受け入れをしたその看護師の一人が今回うちの教会で長老の安数を受けます。 뭐 한 게 없어요. 何かしたことがありま 그러니까 せ 제가 ん。 이런데 왜 돌아다닐 수 있냐면요. なぜ私たちがこういうふうに回ることができるかとい 제가 う 하는 と 다락방은 이제 그 평신도들에게 맡기는 거예요. 私が今までやっているそのタラパン刺激をその一般信徒の方にそう委ねることができ 그러니까 るからで 지금도 す。 이제 와서 막 보고를 하고 그래요. 뭐 누가 모이고 막 이렇게 今も誰が集まってますというような報告が来ます。 이렇게 하려고 한 게 아니고요. 私がしようとしたわけではなくて 제가 뭐 그런 사람이 아닙니다. 私がそういうような人間ではありません。 그냥 내가 있는 곳에서 하나님이 함께하는 언약을 은혜 누리고 있으면 ただ私がいるところで神様の契約を味わっていれば 하나님의 문을 여시면 하면 되는 거죠. 神様は門を開いてくださった時にやればいいのです。 닫히면 안 하면 되고요. 閉ざされたらもうやめる。 그래서 やめな 저는 きゃ 이제 やめればいい 기존 んです。 신자들을 만날 때는 반드시 첫 번째 하는 메시지가 있어요. で私が既存の信者の方々に会った時に必ず一番最初にするメッセージがあります。 그게 오늘 성경 읽은 본문인데요. だから今日の聖書の本文の内容です。 이건 기존 신자 만날 때는 이 메시지를 써요. 一般信徒の方々に会う時には必ずこのメッセージから始まります 거의 。 다 교회 다니잖아요. 오래 다니고 이런 みん 사람들 なほとんど 많거든요. 教会の生活が長引いた方々です。 예수님이 가이사라 빌립보 지방에서 제자들에게 물어본 질문이거든요. イエス様がピリポカイザリアの地方で弟子たちに尋ねられたのです。 사복음서에 예수님이 오셔서 많은 기적도 일으키고요. イエス様は4つの福音書にイエス様が来られ多くのさまざまな働きもなさいました。 병도 고쳐주고요. 病気も治しました。 뭐 먹을 것도 먹여주고요. 食べ物も。 그러니까 많은 사람들이 무리가 예수님을 따라다니는 거예요. 多くの群衆がイエス様についてきたのです。 그때 예수님이 가이사라 빌립보 쪽에서 물어보거든요. その時ピリポカイザリア地方でイエス様が尋ねました。 세상 사람들이 지금 나를 누구로 알고 지금 저렇게 따라다니느냐. 世の中の人々は人の子を誰だと言っていますか？ 그때 이제 베드로가 その 얘기합니다. 時ペテロが答えます。 세상 사람들이 예수를 어떻게 하냐면요. 世の中の人々はイエス様をどのように知っていたかというと 세례 요한 같다. バプテスマのヨハネだ、 엘리야 같다. エリアのようだ、 예레미야 같다. エレミアだとか、 선지자 이사야 같다. 預言者イザヤのようだ、 아, 이사야. 그다음에 선지자 중에 하나다. 預言者の一人である。 이렇게 예수님을 알고 지금 따라다니는 というふう 거예요. にイエス様をついていくのです。 세례 요한은 뭐야? 율법적인 バ 사람입니다. プテスマヨハネというのは立法的な人です。 잘못하는 거 못 봐. 얘기해야 돼. 過ちを犯してはいけない。それを正しく話しなければならない。 예수 믿으면 바르게 살아야 돼. イエス様を信じる人は正しく生きていかなければならない。 예수 안 믿어도 바르게 사는 사람 많거든요. イエス様を信じなくても正しく生きていく人はたくさんいます。 여호와 증인이나 철교 사람들은 더 바르게 살아요. エホバの証人だったり天理教の人々の方がもうより正しく倫理的な生活をしていると思います。 엘리야는 기적의 응답을 많이 받은 사람이잖아요. エリアは奇跡を起こした人です。 예수 믿으면 능력을 체험해야 돼. イエス様を信じると力を体験しなければならない。 예레미야는 눈물의 エレ 선지자였잖아요. ミアも涙の預言者でした。 국가를 나라를 위해서 눈물로 기도하고. 国のために泣きながら祈る。 그 맞아요? 뭐가 뭐였죠?
이거 없었죠? 네, 저 여기 틀릴 때도 私も 많아요. 間違ってる時もあります。 선지자 중에 하나이다. 預言者の一人である。 훌륭한 종교인 중에 하나라고요. 立派な宗教人だと思ったわけです。 이런 요소가 없지 않아 있어요. もちろんこういう要素もあるでしょ 근데 사람이잖아요. う。 다. しかしみんな人間です。 예수 믿으면 이래야 됩니까? イエス様を信じると必ずこうしなければならないんで 이게 すか？ 구원을 받습니까? こうすることによって救われます 세상 か？ 사람들은요, 예수 따라다니면 병도 고쳐지고, 世の中の人々はイエス様についていけば病気も 그러면 治る。 병 안 걸린 사람 예수 믿을 이유 없게요? だとしたら病気にならなかった人はもうイエス様を信じる理由がなくないですか？ 능력은 귀신 들린 사람도 많이 하는데요. 力は悪霊に取り憑かれた人も現れます。 예수 이름을 갖고 얼마나 다른 운동하는 사람이 많는데요. イエスを皆をもって他の運動をしている人もたくさんいます。 근데 사람들이 이러고 이제 예수를 이제 막 그거 동기 해결하려고. 人々はこの自分の動機を持ってこれを解決しようとしてい 그러니까 ます。 예수 믿는 게 이런 줄 안다니까요. イエス様を信じるということはこういうようなものだ 그러니까 と思って 제일 い 많이 ま 하는 す。 게 예수 믿는 게 왜 저래 で 이러잖아요. たくさん言われることはイエス様を信じるくせになぜそうなのって言われたり 그거 します。 아니거든요. 違います。 동기 바꿔줘야 돼요. 動機を変えてあげなければなりま 그때 せん。 이제 예수님이 물어보잖아요. その時イエス様が尋ねました。 그러면 너희 제자들에게 물어보는 소리예요. そしてあなた方は弟子たちは 나에게 물어보는 거예요. 私たちに対しての質問です。 너는 지금 나를 누구로 알고 그러면 지금 따라다니냐? 私を誰だと思ってついていってるのですか？ 그때 베드로가 얘기하잖아요. その時ペテロが言いました。 세상 사람들은 나를 지금 이렇게 동기 해결하려고 날 따라다니는데 世の中の人々は私をこういうように動機を解決するためについてきてるんです 그럼 が、 너희 제자들은 도대체 나를 누구로 알고 따라다니냐? あなた方弟子たちは私を誰だと思ってこう 그때 지금 베드로가 기대는 이렇게 얘기합니다. その時ペテロが答えます。 예수님을 주라고 고백하거든요. イエス様あなたと告白します。 주는 이렇게 얘기했어요. あなたは 예수님은 만물의 주인이십니다. イエス様は一切のものの主人であられます。 예수님은 창조주이십니다. イエス様は創造主です。 예수님은 만물의 창조자이시고 하나님이십니다. イエス様は万物の創造主であり、神様です。 그 안에 생명이 있고 창조의 빛으로 계십니다. その中に命があって創造の光としてあられます。 만물의 주인이시라고요. 万物の主人ということです。 예수님은 イ 하나님이십니다. エス様は神様です。 근본 하나님과 본체이십니다. その神様と同じ神様です。 예수님은 누구냐? 하나님이세요. イエス様は神様です。 만물의 주인이고 우리 모두 인생의 一 주인이십니다. 切のものの主人であられ、私たちの人生の主人です。 그리고 예수님은 누구라고요? そしてイエス様は、 주는 그리스도시여 이랬어요. あなたはキリストですと言いました。 그리스도는 기름 부음을 받은 자 이런 뜻이에요. キリストは油注がれたものという意味を持っています。 누구를 세울 때 기름 부었습니까? 誰を立てるときに油を注がれたのでしょうか？ 왕 선지자 제사장 세울 때 기름 부어 세웠거든요. 王、預言者、祭司を立てるときに油を注ぎました。 예수가 그리스도라는 얘기는 우리 원죄 문제 해결한 그분이라고요. イエスがキリストということは私たちの現在問題を解決された方という意味です。 원죄가 뭐냐면 하나님 떠난 문제예요. 現在の問題というのは神様から離れた問題です。 또 우리의 죄 문제예요. そして私たちの罪の問題です。 사단의 문제예요. サタンの問題です。 이 영적인 근본 문제 때문에 인간에게 모든 문제가 왔잖아요. 霊的な根本問題のゆえに全ての問題が来ました。 성경은 이 문제를 해결할 메시아를 보내겠다 구약. 聖書にはこの方を実際にメシアを送らせるということで旧約に書かれてあります。 그분이 오셨다 신약. この方が実際に来られた新約です。 오셔서 예수님이 그리스도의 일을 하신 거예요. 来られてその方がイエス様の御業を成し遂げられました。 하나님 떠난 우리에게 하나님 만나는 길을 여신 선지자요. 神様から離れた私たちに神様に会う道を開いてくださった預言者として、 제 문제 해결하신 제사장이요. 罪の問題を解決くださった祭司として、 사단의 권세를 깨뜨리신 왕이요. サタンの権威を踏み砕いた王として、 주는 그리스도시여 이렇게 고백한 거예요. そしてペテロがあなたはキリストですと告白しました。 그리고 예수님은 죽고 부활하셨다고요. そしてイエス様が死なれ蘇られました。 그분 지금 살아계시다고요. 生ける、今生きておられるということです。 그리고 하나님의 아들이십니다. そして神の御子です。 그에게는 죄 없는 という 사람이라고요. のは罪のない人間ということです。 그죠? 그래서 15절인가?
뭐라면 됐어. 하나님의 아들이라고요. 神の御子っていうことです。 죄 없는 사람이라고요. 罪のない人間ということです。 이걸 베드로가 고백한 거예요. それをペテロが告白しました。 너희는 도대체 나를 누구라 あな 하느냐? た方は私を誰だと言っていますか？ 예수 믿는다고 イエ 하는데 ス様をみんな信じるとは言いますけど、 도대체 나를 누구로 알고 교회 다닌다고 一 하느냐? 体私を誰だと思って教会を通っていますって言ってい 그때 るのです 베드로가 か？ 이 고백을 한 その 것입니다. 時ペテロはこういう告白をしたのです。 주는 그리스도시여 살아계신 하나님의 아들이십니다. あなたは生ける神の御子キリストです。 그때 예수님이 얘기하잖아요. そうこの時イエス様が言われました。 바요나 시몬아 네가 복이 있도다. バルヨナシモン、あなたは幸いです。 그게 복이라고요. それが幸いです。 예수를 그리스도로 이렇게 신앙 고백할 수 있는 게 복이라고요. イエスをキリストで信仰告白ができるっていうのが幸いです。 하나님의 神 은혜입니다. 様の恵みです。 네가 뭡니까? 이걸 알게 한 것은 혈육이 아니라 하늘에 계신 내 아버지라 그랬어요. あなたに明らかにしたのは人間ではなく天にいます私の父です。 성령의 역사가 아니면 절대로 이걸 안 깨달아져요. 聖霊の働きでなければこれらを悟ることはできません。 그래서 뭐라고 얘기합니까? 내가 이 반석 위에 내가 내 교회를 세우리니 で、イエス様が言われました。私はこの岩の上に私の教会を建 이 てます。 고백을 한 베드로에게 뭐라고 세 가지로 축복하셨는데요. で、大きな3番目、祝福と書いてありますが、この3つの祝福をされました。 절대 무너지지 않는 반석이에요, 신앙이. 絶対崩れることのできない祝福です。 이 고백 위에 세워진 게 구원이고, 그죠? この告白の上に建てられたのが救いであります。 교회거든요. 教会です。 그래서 이 반석 위에 내가 내 교회를 세우리니 그랬잖아요. 私がこの岩の上に私の教会を建てる。 우리가 이 고백을 하고 있는데요. 私たちがこの告白をしているときに、 우리를 누가 세워가요? 私たちを誰が建てられるのでしょうか。 하나님 우리를 세워가는 神 겁니다. 様が私を建てられてくだ 하나님이 さい 자녀를 ます。 누가 세워가요? 神様の子供を誰が建てるのでしょう 하나님이 か。 친히 지키고 세워간다니까요. 神様自ら私たちを守って 이게 くださり 신분이죠. 建てられます。これが身分です。 절대로 무너지지 않는 하나님의 자녀 신분이에요. 絶対崩れることのできない身分です。 절대 무너질 수 없어요. 絶対崩れません。 왜냐하면 신앙 고백이 여기 바탕이니까. なぜなら信仰の告白が背景としてあるからです。 그리고 음부의 권세가 침해지 못하리니 그랬거든요. そしてハデスの門は打ち勝てません。 귀신이 못 건드려요. 悪霊が降ることのできない 귀신은요 存在です。 모든 걸 공격할 수 悪霊 있어요. はすべて攻撃することができます。 근데 이 고백 위에 세워진 교회는 귀신이 건들 수 없어요. しかしこの告白の上に建てられた教会は悪魔が攻撃することはできません。 속일 수는 있겠죠. もちろん騙すことはできるでしょう。 음부의 권세가 침해치 못하리니. ハデスの権威が打ち勝てません。 그래서 우리에게 하나님이 자녀가 되는 권세를 줬잖아요. そので神様が私たちに子供となる権威を与えられました。 싸울 수 있는 권세 戦 줬다니까요. う権威が与えられています。 그래서 하나님의 자녀가 되는 신분과 권세를 줬어요. 神様と子供となるその身分と権威が与えられています。 그리고 천국을 다 주시고 보좌를 주시고 우리에게 사용할 수 있는 열쇠를 줬어요. そして天国、御座を与えられ、私たちがそれが使うことのできる鍵が与えられていま 그게 す。 기도예요. それが祈りです。 우리가 예수 영접할 때 보좌가 우리 안에 와 있잖아요. イエス様を受けるときに御座が私たちに入りました。 그걸 누릴 수 있는 기도 비밀 그리스도거든요. その味わえる祈りの方法が、それを味わえる方法が祈りです。 천국을 다 주고 우리에게 열쇠 줬어요. 天国を授けられ、その私たちに鍵をくださいました。 그거 누리는 기도의 비밀이 비번이 그리스도거든요. それを味わえる暗証番号がキリストです。 왕, 선지자, 제사장. 王、預言者、祭司。 그거를 누릴 수 있도록 우리에게 이 세 가지 축복을 주신 それを 거예요. 味わえるように私たちに3つの祝福をくださいました。 우리를 신분을 바꿔놓으셨죠. 身分を書いてくださいました。 음부의 권세를 이길 수 있는 권세를 ハ 주셨죠. デスをも打ち勝てる権威が与えられています。 천국을 주시고 그걸 누릴 수 있도록 우리에게 기도의 비밀을 주셨죠. 天国が与えられ、それを味わえるようにお祈りをくださいました。 하나님이 쓰시는 神 일꾼입니다. 様が用いられる働き人です。 이렇게 알아서는 구원이 없어요. このように知ってからここには救いがありません。 예수를 이렇게 알아서는요 절대 구원받을 수 イエス様をこ 없어요. のように知っていては絶対救われることはできません。 주는 그리스도시여 살아계신 하나님의 아들이십니다. 이게 나의 고백이 되어야 あ 돼요. なたは生ける神の御子キリストです。これが私の告白にならなければなりません。 그때 하나님 우리를 이렇게 세워가십니다. その時神様が私たちをこういうふうに立てられていきます。 하나님이 지금 우리를 물어보십니다. 神様が私たちに尋ねられます。 너는 나를 누구라 あ 하느냐? なたは私を誰だと言います 지금 か？ 나에게 하는 질문이에요. 今私に対する質問です。 그래서 우리가
그 뭡니까? 그 기존 신자들 있잖아요. 교회 다니는 で、教会に 사람들에게. 通っている既存信者の方々いらっしゃると思います。 너는 도대체 당신은 예수를 누구로 それあ 합니까? なたはイエス様を誰だと言っていますか？ 보통 사람들이 예수를 이렇게 알아요. 普通の人々はこのようにイエス様を知っています。 내가 교회 집사인데. 私は教会の執事なんですけ 그건 ど、 뭔 상관 있어요? 何も関係がありません。 그죠? 예수 안 믿는 뭐 집사 저 그랬거든요. イエス様を信じないし、私がそうでした。 교회 오래 다녔어요. 教会を長く通っていまし 한 た。 번도 안 빠지고 一回 다녔거든요. も欠かさずに通いました。 기도 제목이 祈りの 하나였다니까요. 課題はただ一つでした。 교회 좀 떠나게 も 해주세요. うお願いだから教会離れ生活がで 교회 き 안 ますよ 다니면 う 살 に。 것 같아요. 教会行かなければそれでもう解放される。 뭔 상관이 있어요? 예수를 안 でイエ 믿었는데. ス様を信じないとそれこれ関係あ 그 りません。 사람들이 지금 이렇게 알고 있다니까요. 人々がイエス様をこのように知っています。 그러니까 교회 다니다 그만둬도 돼요. そのため教会を通っても通わなくても 안 何も関係あ 믿어지는데 り 그걸 ませ 어떻게 ん。 하겠습니까? 信じられないようにもう 구원의 そうですね。 척도가 어디 있습니까? 救いの基準はどこにあるのでしょうか。 그리스도가 구원의 척도거든요. キリストが救いの基準です。 그리스도가 믿어지느냐 안 믿어지느냐. キリストが信じられるか信じられないのか。 그게 나로부터 시작된 게 こ 아니고요. れは私から始まったわけではなくて、 하늘에 계신 내 아버지가 은혜를 주셔야 되는 天にいます 부분이잖아요. 父なる神様が私に恵みをくださらなければなりません。 그래서 저는 구원 이렇게 교회 다니는 분들의 신자는 반드시 이 메시지를 갖고 해요. 信者の方々に私は必ずこのメッセージを持って話します。 그리고 십자가의 도를 そ 하거든요. してまた十字架の道をします。 그리고 예수를 그리스도로 그냥 영접합시다. 그러면 그렇잖아요. でイエス様をキリストで受け入れましょうっていうのはちょっとあれだと思います。 주인으로 모시는 신앙 고백합시다. 主人として受け入れる信仰の告白をしましょうと言います。 뭐 신앙 고백하자는데 뭐가 나빠요? 信仰告白が何か悪いものではないですか？ 그 사람이 이렇게 알고 교회를 다녔다면 구원 못 받은 その 거잖아요. 方がイエス様をこのように知って教会を通っているならば救われなかった、救われてない状態だと思い 근데 ます。 당신 구원 못 받다 이렇게 말할 수 없는 거잖아요, でその 우리가. 方に対して救われてないですねって言えないじゃないですか。 예수를 그리스도로 우리가 주인으로 모시는 신앙 고백합시다. イエスをキリストとして受け入れる信仰の告白をしましょうと言います。 그렇게 하거든요. 私はこうします。 그래서 하나님이 이 메시지를 만약에 영접했다. でまたこのメッセージを聞いて受け入れたとしたら 가만두지 말고요. それを放置するのではなく 아니 て、 아기를 막 나가지고 우리가 육신적으로 아기 막 나가도 네 혼자 살아봐라. 그러면 돼요? で赤ん坊を産んで私がもうあなた好きの方に生きてくださいって言えないじゃないですか。 못 살아요. 多分その赤ん坊は生きていけないと思います。 그 영적으로 막 태어난 갓난아기를 잘 살 수 있도록 양육하는 게 다락방이에요. で霊的に生まれたばかりの赤ん坊幼子を霊的に養育するのがそのタラッパンです。 뭘 갖고 양육을 합니까? 何をもって養育すればいいんでしょうか。 말씀과 기도로. 御言葉とお祈りで、 그게 それが 다락방이거든요. タラッパンです。 그래서 그런 사역자로 そ 우리를 の信 부르신 記 줄 者として私 믿습니다. たちを召されたことを信じます。 하나님 아버지 은혜를 神様 감사합니다. の恵みに感謝をいたします。 우리를 하나님의 쓰시는 일꾼으로 부르신 줄 믿습니다. 神様が私たちを、神様が用いられる働き人として召されたことを信じます。 주가 그리스도 되시는 그 고백이 우리의 고백이 되게 하신 줄 믿습니다. 主がキリストとなれるその告白を私たちにさせてくださったことを感謝します。 예수 그리스도의 이름으로 기도합니다. イエス・キリストの皆でお祈りいたします。 아멘. アーメン。